ជំរាបសួរបងប្អូនទាំងអស់គ្នាស្វាគមន៍មកកាន់ម៉ោងសិក្សាភាសាខ្មែររបស់យើងថ្ងៃនេះយើងរៀនមេរៀនបន្តមេរៀនទី2ដែលមានចំណងថាអ៊ឹមស៊ីខ្វាយូរីនៅវេយ្យាករណ៍ទី2ហើយអ្នកនរហើយវេយ្យាករណ៍របស់យើងថ្ងៃនេះគឺជាតម្រងអ៊ឺថេនដេដល់នេះអ៊ឺឬអ៊ឺថេនដេដែលតម្រងនេះគឺជាតម្រងស្មានដែលយើងប្រើក្នុងការស្មាននៅរឿងអ្វីមួយជាក់ស្ដែងដល់អ្នកនរโอเคអញ្ចឹងដើម្បីលម្អិតយើងទៅសិក្សានៅអត្ថន័យប្រើរបៀបបំបែកប្រើទម្រង់ប្រើជាមួយគ្នាโอเคតោះឥឡូវយើងមកមើលអំពីអត្ថន័យនៃប្រើទម្រង់ ឬ tender ជាមួយគ្នាទម្រង់ ឬ tender នេះគឺជាទម្រង់ដែលគេប្រើដើម្បីធ្វើការប៉ាន់ស្មានរឿងហេតុការណ៍អ្វីមួយដែលកើតឡើងជាក់ស្ដែងនៅពេលអនាគតតើយ៉ាងនេះអញ្ចឹងគេប្រាប់សម្រាប់និយាយស្មាននៅរឿងអីមួយដែលជាក់ស្ដែងអាចកើតឡើងនៅអនាគតឬក៏មួយទៀតយើងប្រើសម្រាប់និយាយនៅគោលបំណងចង់ធ្វើអ្វីមួយអញ្ចឹងយើងប្រើទម្រង់ ឬ tender ហ្នឹងហើយហើយជាធម្មតាប្រយោគទី1នៃទម្រង់នេះគឺជាកាលៈទេសៈជាក់ស្ដែងឬស្ថានភាពពិតមួយដែលនិយាយស្មានទៅកាន់ពេលខាងមុខហើយប្រយោគទី2បន្តមកអាចមានការពាក់ព័ន្ធនឹងគ្នាឬអាចផ្ទុយគ្នាដូចជាទម្រង់យើងមកឧទាហរណ៍ពីនេះនៅខាងក្រោមអញ្ចឹងទម្រង់នេះធម្មចោតតានេះគឺទម្រង់ទី1ហើយនីលដូអ៊ីលហាហេអូជាទម្រង់ទី2តោះអ្នកទាំងអស់គ្នាអញ្ចឹងទម្រង់ទី1គឺរឿងដែលអាចនឹងកើតឡើងជាក់ស្ដែងប៉ិនទម្រង់ទី2ជាហេតុផលបន្ទាប់ដែលអាចផ្ទុយគ្នាឬក៏អាចពាក់ព័ន្ធនឹងគ្នាតោះអ្នកទាំងអស់គ្នាករណីដែលបើសិនជាទម្រង់វាអត់ពាក់ព័ន្ធគ្នាយើងប្រែថាប៉ុន្តែឬក៏តែដែលយើងនិយាយសួរថាតែឬក៏ប៉ុន្តែសម្រាប់ប្រយោគដែលមិនពាក់ព័ន្ធគ្នាតែបើសិនជាប្រយោគពាក់ព័ន្ធគ្នាយើងប្រែថាប្រហែលហើយដូច្នេះហើយតើនេះយើងអាចប្រែបានពីរហ្នឹងនៅក្នុងករណីហ្នឹងណាអញ្ចឹងបងប្អូនចំណាំទាំងអស់នេះកន្លែងហ្នឹងហើយរបៀបប្រើគឺចំពោះកិរិយាសព្ទឬគុណនាមដែលបញ្ចប់ដោយស្រៈឬជញ្ញៈតែជញ្ញៈរីឺតែមួយឯងជញ្ញៈរីឺតែមួយហ្នឹងយើងប្រើជាមួយនឹងទម្រង់រីឺថេនដេតើនេះរីឺថេនដេតើអ្នកនរអញ្ចឹងបើសិនជាបញ្ចប់ដោយស្រៈហើយនឹងជញ្ញៈរីឺនោះយើងប្រើជាមួយនឹងរីឺថេនដេចំពោះកិរិយាសព្ទឬគុណនាមដែលបញ្ចប់ដោយជញ្ញៈយើងប្រើជាមួយនឹងអ៊ឺថេនដេតែជញ្ញៈហ្នឹងគឺយើងដករីឺនេះមួយចាញ់ណាណាអញ្ចឹងឲ្យជញ្ញៈផ្សេងពីរីឺយើងប្រើអ៊ឺថេនដេករណីដែលយើងប្រើនៅក្នុងទម្រង់អនាគតកាលអតីតកាលបងប្អូនករណីយើងប្រើក្នុងទម្រង់អតីតកាលយើងប្រើទម្រង់អត់អត់ស៊ឺថេនដេតើនេះអត់អត់ស៊ឺថេនដេអញ្ចឹងករណីយើងប្រើអតីតកាលយើងប្រើទម្រង់អត់អត់ស៊ឺថេនដេមួយទៀតបើសិនជាករណីដែលយើងប្រើជាមួយនាមករណីយើងប្រើជាមួយនាមយើងប្រើជាមួយនឹងទម្រង់អ៊ីលថេនដេតើនេះយើងប្រើជាមួយទម្រង់អ៊ីលថេនដេទាំងបញ្ចប់ដោយស្រៈនិងជញ្ជនៈអញ្ចឹងយើងចំណាំប្រើជាមួយកិរិយាសព្ទគុណនាមផ្សេងប្រើជាមួយនាមផ្សេងអញ្ចឹងនៅពេលដែលយើងប្រឡងឬក៏យើងធ្វើលំហាត់អីយើងចំណាំនាមកិរិយាសព្ទប្រើខុសគ្នាតើអ្នកទាំងអស់គ្នាអូខេតោះអញ្ចឹងឥឡូវយើងមើលនៅក្នុងតារាងរបស់យើងនេះអ្នកធំសាខ្ញុំយងសាគុណនាមនិងកិរិយាសព្ទអញ្ចឹងផាឈីមីអ៊ីតាផាឈីមីអូផាឈីមីអ៊ីតាផាឈីមីអ៊ីសយយើងប្រើអ៊ឺថេនដេដូចជាឈុតតាឈូលថេនដេមែនទេហើយនៅកន្លែងនេះយើងមើលខាងមុខនិងខាងក្រោយអត្តន័យវាខុសគ្នាអញ្ចឹងយើងប្រែថាតែដូចស្អីតានេះគេថាហារូស៊ីមៀនឈូលថេនដេនីលដូអ៊ីលហេហេអូមែនតាប្រសិនមកសម្រាប់មួយថ្ងៃប្រហែលជាល្អតែនីលដូអ៊ីលហេហេអូតែថ្ងៃស្អែកត្រូវតែធ្វើការទៀតតើនេះអញ្ចឹងអាហ្នឹងប្រែតែដូចស្អីអត្តន័យវាហ្នឹងគឺទុយគ្នាម្ដងអាហ្នឹងសម្រាប់ល្អហើយតែស្អែកត្រូវទៅធ្វើការទៀតអញ្ចឹងយើងប្រែថាតែប៉ុន្តែបន្តមកបើសិនជាអត្តន័យវាដូចគ្នាដូចទម្រង់ខាងក្រោមនេះគេថាឃីរីម៉ាឃីលថេនដេជុំអ៊ីលជីកឈូបាល់ហែមែនទេណាផ្លូវហ្នឹងប្រហែលជាស្ទះហើយដូច្នេះហើយសូមឆាប់ចេញដំណើរអ៊ីលជីកឆាប់លឿនអញ្ចឹងអ៊ីលជីកឆាប់ឬក៏លឿនហើយម៉ាឃីដាជាគុណនាមដែលបញ្ចប់ដោយស្រៈអញ្ចឹងផាឈីមីអបសេលផាឈីមីអបសេលតែនឹងយើងប្រើជាមួយនឹងរីលថេនដេតើអ្នកនរដែលយើងរៀននៅខាងលើនេះហ
มันจบตัดดาวสระนั่งผัดชิมยอบซอยอ่อนยังยังปลาจมูกรีอือเทนเดตอนนั้นเราคนเดียวโอเคฮะไปต่อมาไม่ยอมในขั้นกลางยมนี้ชีวะสาไปถึงว่าโปรแกรมได้ชีวะบอกเรียนสมัยพระปราณในวิทยาลัยโดยเรียนนำไปลองโดวิซาหรือก็เรียนนำไปลองโชว์สินเชื่อต่างคนเดียวฮะสิบสองปนได้สักสาวิทยาไปถึงว่าโปรแกรมนี้ฮะพิชเชอร์น่าจะอยู่ในปีหรือก็วิชาข้อสอบเราเตะยังมองคนอาชีพยศเพื่อวิจัยก่อนนักเปียกลุ่มรัฐสาไปถึงว่าโปรแกรมบางยมจะศึกษาบ้านได้เพื่อเยอะมีนบอกปลายจีพีซักมาเป็นจูดอย่างละเอียดในปีพิมรัฐมวยดาวรัฐบุญนักวิจัยก่อนพิมรัฐมวยดาวรัฐมวยผ่องได้จุดสูงโมนอ่ะคนนี้ในแข่งกราวยุ่งนี้จีเวียสาวไปถึงโปรแกรมได้จีเวียสมีบางปอนเรียนประจำไงเนี่ยประเทศกระเสียบางปอนในประเทศกระเสียให้ก็สมีบางปอนได้จะมีน้องจังโดวีซาอีเซเว่นหรือก็เอฟทูหรือก็เอฟพีเอ็มสมีบางปอนได้จังโจสินจีแล้วนะวันนี้พี่เชิญบางปอนในประเทศกระเสียก็สักสานขนมเวียสาวไปถึงโปรแกรมให้ตามมาตอนเดือนปีไปจะก็ดูจีสันติสัพท์เซมเซ็ปันแต่ประเด็นสำคัญคือเปี้ยนึงวิจิกรสมัยการประลองตูเต๋อนะให้ย่อมกบาลดอกสรองในวิจิกรด่านนักน้องสเปอร์เปี้ยนึงวิจิกรกรุงรัฐบาลย่อมนี้ทำใบประโยชน์ดอกบางโอนสมัยเรียนประประประจำไงโดยจะเรียนนำใบประลองโดวิสัยก็โชว์สินเชื่อทองไหนต่อไปนี้ในสเปอร์ย่อมนี้ยังประโยชน์ในการประประประโยชน์ปีการใบตมรงประโยชน์ลองปีการบอกปลายชีวิตสากไหมก็เราเชื่อมีประโยชน์ที่หอนในขังกล้ามนำใบมะพร้าวงี้สรุปโยนผงนะตอนนี้ตอนนี้ตอนยังนำใบดังทาสเพย์ยังมีนำใบคล้ายยังตัวมือชิมวยคือยังในมะพร้าวเคยในขังในจังนี่เชื่อสเพย์เปี้ยนนำใบจะกรุบมันบ่อยยังนาแล้วยังบอกปุ่มชีกะเลอแบบนี้ยังมะพร้าวงี้สรุปเมื่อให้ในขังเลอนี้ชินิยมในการปราบในโรงพยาบาลนี้มวยนี้มวยได้ยังประโยชน์ชีวิตสากมาอย่างมันบัดหายนี่เชื่ออันตรายบอกปลายในวิจิกรในมือมือพวกนั้นพอตอนมันเอาขังกล้ามก็ยังมีระเบียบบ่มใบตมรงปลาได้เลี้ยงปลาจมูกแก่ซับปลาเบียบมัดปลาในตมรงปัจจุบันก้าปลาเบียบมัดนั่งตมรงอัตยตะก้าปลาเบียบมัดตอนนี้พอตอนมาเนื้อหลายนี้ยังผู้ที่หอบกมวยตัวลอยบางโอนมือเทียดดำใบอย่างบางโอนกันแต่ฉบับเฮ้ยในขังนี้ก็ยังดาวที่หอบแถมดำใบบางโอนกันแต่โยนพวกนั้นตอนนี้เฮ้ยจมูกคนนี้ยังปลาเบียบมัดจมูกนี้ยังปลาเบียบมัดยมมันเป็นโยนอย่างลมอันหนึ่งของแต่มาดองตอนนี้นี่คือจิตวิปลาบวิปไทยเนื้อขังกล่าวนี้ก็ยมดาจิโอทีฮอจิประโยคทีฮอนำไปบอกกันต่างๆสรุปอยู่ผู้ยังดังนิยมในการปราบปรามวิจิกรดังวิปลายดังวิทุลมหัตปัญไตยังอ่านบอกปลายสารบ้องยังกอดฉบับได้ปัญไตมันยังอ่านให้ยังเห็นบอกปลายอ่านให้เห็นบอกปลายยังบองโอนหนึ่งโจเลยคนไหนตอนนี้ตอนนี้ไอ้จังสเพอร์บอกเยอะคือมีนกลุ่มรูปแบบหนึ่งเตียงเนาะบองโอนอันเบอร์บ้านนี่ตุ่มรุ่งตุ่นจีได้ยังปลายชิบิซาขมายต่อมาก็มีอัตนาประโยชน์ชิบิซาขมายเฮ้ยหลายครั้งยมก็ได้อัตนาประโยชน์ชิบิซาอะไรพวกนั้นนำไปโมนิ่งสอมนะต่างหากนี่เฮ้ยเบียปลาคือยังดันเตียงอ๋อเตียงปลาจมูกแก่ซับคนตัวนิ่มหรือก็ปลาจมูกนิ่มยังได้บองโอนโจเตียงอะไรแต่มาดอยังรอบองโอนได้จ้องเจ็บพิซาอะไรสมัยปลาประจำง่ายจ้องเจ็บพิซาอะไรสมัยเรียนนำใบลองเวียทราบเป็นตัวงานโปรแกรมนำใบดูวีซ่าสมัยของคนในจองเรียนนำใบลองโจทย์จิตผมคนไหนคิวจะเพื่อเรียนจะศึกษาบ้างได้สเพื่อนี้ยังมีวิจัยข้อพิมพ์แบบมุ้ยดาวกับแบบมุ้ยได้ยมเรียบเชียร์การประโยชน์แบบนิจูนกล่าวไม่ถึงรุ่งนิจูนพอต่อมาสเพื่อนี้ก็ยังดันในเปียพิมพ์แบบมุ้ยดาวกับแบบบุญสมัยการที่ช่างพิมพ์แบบเผยหนึ่งกับแบบใบกับแบบบุญช่างพิมพ์แบบเผยมุ้ยก็ยังดอกสองหน้าจากคนต่างแต่งยังบางคนโยต์ศึกษาเจ๊ตียงเปียวิจัยโยวิมบูประโจกนี้ประกาศที่จีประโยคอ่านใหญ่บ้างเลยต่อยต่อคนนี้เราบอกว่าติดเพย์ยมจะศึกษาบริษัทจีมีนจำลองของอาชานบริษัทยมันของนั้นหรือก็ไอพอนของกรุ๊ปได้ยมันของการกรุ๊ปมุ้ยสมัยแบบน้องสไลด์พิซซ่ากันเลยของนั้นต่อยต่อคนนี้ยังสมัยของโอนได้จังบาลสเพย์เปี่ยนนักวิจารณ์สาวไปถึงงานโปรแกรมคุณกำลังบอกยังศึกษาอาจจะต้องมาเพย์หรือก็คอลมายมบ้านยมได้รีบจอมจูนให้ยมมาเจาะจูนยมก็มีเปลี่ยนเวียนศึกษาสาวไปถึงงานโปรแกรมกำลังมุ้ยกำลังปีนั่งกับรัฐบาลพงนายสมัยบางคนได้จองเรียนกลายมาเป็นแถมนำไปจำนวนในบางคนเรียนในกระทรวงโดยที่บางคนสมัยเรียนจองเจพิจารณาได้ประประจำงานยันนั้นยังอาชานุเพย์ให้ศึกษาจำนวนได้ยังเรียนจีเรียนอภิโตทอดเป็นจุลมัดมีส่วนศึกษาให้อาจศึกษาอังกฤษต่อไปต่อคนนี้โอเคยังจุดเรียนมาศึกษาจำนวนนี้จุดมีเปลี่ยน